สวัสดีจ้า สบายดีทุกผู้ทุกคน คลิปนี้ก็กราบขอโทษท่านผู้ชมทุกผู้ทุกคนหลายๆ เด้อ ถ้าบ่มัก หรือว่ามนเว้าหยังอาจจะรุนแรงไปก็ต้องขอโทษก่อนล่วงหน้า บ่ได้มีเจตนาเด้อพี่น้อง แค่ตั้งใจสิออกมานั่งเว้าคักๆ ว่าซั่นซะ สิเว้าเรื่องการใช้ชีวิตนี่นะ บ่เว้าไปจนหู จนปากนี่สิฉีกถึงรูหูแล้ว กูบอกพวกมึงแล้วเด้ ขอโทษหลายๆ เด้อพี่น้อง สูอย่ามายุ่งกับชีวิตกู กูบ่ได้ไปขอข้าวสูกิน สูเข้าใจบ่ สูบ่ต้องมายุ่งกับชีวิตกูนั่น สูเอาเวลาสูน่ะไปหาดูแลพ่อดูแลแม่สูนั่น ไปดูแลครอบครัวสูน่ะให้มันดีก่อน หรือว่าดีอยู่แล้วก็บ่จะมายุ่งกับคนแบบกู กูบอกแล้วเด้ หูแตกสูบ่ได้ยินบ่ สูได้ยินบ่ กูสิไปกู้เงินไผ กูสิไปยืมเงินไผ หรือกูสิดิ้นรนหาเฮือนเช่าบ่หาเฮือนเช่า สูบ่ได้มาเดือดร้อนนำกูแม้แต่นิดเดียว สูได้มาซ่อยเหลือครอบครัวกู ว่าซั่นซะ สูบ่ต้องมายุ่ง กูสิบอกไว้ให้ มันบ่มีอีห่าใดดอก อยากอยู่แบบจนๆ แบบทุกข์ๆ ยากๆ นะ ปากขึ้นเว้าขึ้นว่าใช้ชีวิตเกินโต ซั่นพวกสูบ่ได้มาหา ตะลอนตะลอนเช่าบ้าน ตะลอนทอบ้านสูก็บ่ได้มาหาซ่อยกู กูสิบอกไว้ให้ซะ กูสิตะลอนกับเรื่องของกู แนวใดกูสิเอาโตกูรอด กูก็สิเฮ็ด เฮ็ดจั่งใดชีวิตกูจั่งมีอยากมีกิน ลูกกูบ่ลำบาก ผัวกูบ่ลำบาก ครอบครัวกูบ่ลำบาก กูก็สิเฮ็ด ถึงมันสิผิดใจพวกมึงก็ตามเถาะ กูสิบอกไว้ให้ซะนะ เรื่องลูกกูนี่ก็คือกัน ลูกบ่ไข้ก็เฮ็ดให้มันไข้ บ่ไข้ก็อยากให้มันไข้ บ่อยากเอาลูกไปโรงเรียน เหตุผลหยังกูจั่งสิบ่อยากเอาลูกกูไปโรงเรียน กูบ่มีเหตุผลใดๆ ทั้งสิ้น มึงบ่ได้อยู่ในโรงเรียน มึงบ่ได้อยู่ในกลุ่มโรงเรียนลูกกู กูสิบอกไว้ให้ หูแตกบ่ได้ยินบ่ สูบ่เห็นบ่ เขาประกาศป่าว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  เด็กน้อยมีไข้ มีหวัด มีไอ หรือโตร้อน ให้หยุดไปเลย บ่ต้องเอามาโรงเรียน เดี๋ยวมันสิมาติดหมู่คนอื่นเขา เหตุผลหยังกูจั่งสิบ่อยากเอาลูกกูไปโรงเรียน กูถามมึงแหน่ อะ มึงจั่งสิมาเว้าใส่กูแบบนี้ กูบอกสูอย่ามายุ่งนะ ในการกูเลี้ยงลูกกูคือกัน สูบ่ได้มาส่งยื่นหรือบ่ได้มาเสีย บ่ได้มีผู้ใดมาส่งเงินให้กู ฮะ กูบ่มีเงินกูก็นอนก่ายหน้าผากน้ำตาไหลก็คือกู บ่แม่นมึง อย่ามาเดือดร้อน กูสิบอกไว้ให้ กูสิตะลอนตะลอนตะลอนหาบ้านเช่ามันก็เรื่องของกู กูบ่ได้กูก็อยู่นี่แหละ มันสิเป็นหยัง กูหาบ่ได้กูก็อยู่นี่แหละ นะ เข้าใจบ่ คือการกูหาบ้าน กูอยากลดภาระที่ค่าบ้านมันแพง กูก็ต้องลดภาระลงให้มันครึ่งหนึ่งก็ยังดี ความหมายนะ อย่างน้อยเงินที่จำนวนนั้น กูก็ได้เก็บไว้ให้ลูกกูกินข้าวกินน้ำ สูเข้าใจบ่ สูต้องเข้าใจแน่ การใช้ชีวิตนะ มนุษย์นะ สูคือปึกตายแท้ สูบ่ได้เรียนหนังสือบ่ ฮะ สูฮู้บ่ว่าทุกวันนี้มันคือเงิน เงิน เงิน ซึ่งกูก็บ่ได้ออกมาเรียกร้องกับผู้ใดอยู่แล้ว กูมีกินกูก็กิน มื้อใดกูอยากไปตลาดกูก็ไป มื้อใดกูบ่อยากไป คือกูกินแจ่วอยู่เฮือนกู กูบ่ได้ไปเดือดร้อนเงินในกระเป๋าสู สูเข้าใจหรือยัง นะ ครอบครัวกูขี้ทุกข์ก็เรื่องของกู ไผสิคิดว่ากูใช้ชีวิตเกินโตก็ซ่าง กูอยากได้ สูเข้าใจบ่ว่ากูอยากได้ กูอยากมี สูเข้าใจบ่ หรือสูบ่เข้าใจ ฮะ สูเข้าใจบ่ว่าคนมันบ่คือกัน ซั่ว สูน่ะอีขี้ซั่ว บักขี้ซั่ว ให้เขายึดเฮือนยึดซาน มันก็เรื่องของกู เฮือนกู มันเป็นสมบัติที่กูหามาเอง กูสิขาย หรือกูสิให้เขายึด หรือกูสิให้เขาละล่ะ กูก็เต็มใจให้ ว่าซั่นซะ รถมอเตอร์ไซค์คือกัน กูอยากขาย มันเป็นน้ำพักน้ำแรง กูหามาได้ กูผ่อนเบิดแล้ว กูก็อยากขาย มันก็เรื่องของกู กูบ่ได้ไปเดือดร้อนผู้ใดนะ มือถือกูคือกัน กูสิขายก็เรื่องของกู เงินกูซื้อเอง สูบ่ได้มาซื้อให้กูนะ หรือว่าสิมีคนซื้อให้กู กูบ่มี กูก็ขาย ของที่เขาให้กูแล้ว สิทธิ์นั่นคือกูได้เต็มร้อยแล้ว สูเข้าใจยัง มื้อนี้จะแม่นข่อยขึ้นคักเด้อพี่น้องเด้อ ซุมห่านี่ แต่มันยาก มันเข้าใจยากเด้อ ซุมปึกนี่ สูบ่เคยใช้ชีวิตแบบบ่มีเงินบ่ สูบ่เคยใช้บ่ ชีวิตแบบบ่มีเงินนะ หรือว่าสูตื่นขึ้นมาออกจากฮูแม่สูออกมาแล้วก็สูมีเบิดทุกอย่างบ่ บ่ สูย่างสูกะปูพรมบ่ กูถามสูแน่ สูบ่เคยกินบ่ ข้าวเหนียวจกปลาแดก ตำบักหุ่ง ก้อยปูก้อยปลา อาหารอีสานบ้านเฮา สูบ่เคยแดกบ่ ฮะ กูถามสูแน่ เออ สูจั่งมาเว้าคะยั้นคะยอใส่กู ถามมื้อใดกูจ้ำปลาแดก มื้อใดกูกิน มื้อนี้กูสิกินต้มไข่ มื้อนี้กูอยากกินต้มไข่ สูเข้าใจบ่ เออ กูสิกินปลาแดก มื้อนี้หั่น สูเข้าใจหรือยัง เออ สูอย่ามาดูถูกกูหลาย กูบ่ได้ไปเดือดร้อนครอบครัวสู เออ กูมีเงิน กูอยากซื้อกิน กูก็ซื้อกิน กูบ่อยากซื้อก็เรื่องของกู กูบ่มีเงิน สูก็บ่ได้มาส่งให้กู ผัวกูสิขี้คร้านก็บ่แม่นผัวสูอีก เออ คันก็ขี้ข้า สองคันก็ขี้ข้า เว้าใส่กูนี่ เออ ผัวเมียสิใช้คำว่าขี้ข้าบ่ ผัวเมียน่ะ กูถามสูแน่ อะ ตามหลักความเป็นจริงล่ะ ผัวก็ซ่อยเมีย เมียก็ซ่อยผัว ต่างคนต่างซ่อยเหลือซึ่งกันและกัน ผัวเมียชีวิตมันจั่งครองคู่กันได้มา 10 ปี 20 ปีขนาดนี้ สูเข้าใจบ่ เออ ถึงผัวกูอาจสิบ่ดี 100 เปอร์เซ็นต์คือผัวสู ผัวกูลาวก็บ่ได้ทำความเดือดร้อนให้กับไผ กูบอกแล้วเด้ ถ้ากูบ่มีปัญญาเช่าเฮือนหลังนี้ กูก็ย้ายหนี รถคือกัน ถ้ากูบ่มีปัญญาผ่อน กูก็ยกให้เขาไปเลย สูเข้าใจหรือยัง คือกันกับเฮือนนั่นแหละ กูสร้างมาล้าน 2 ล้าน กูก็ยกให้เขาโลด เพื่อความสบายใจโดยที่กูบ่ต้องมาเป็นหนี้เป็นก้อน สูเข้าใจหรือยังบัดนี้ สูเข้าใจหรือยังเหตุผลกูนะบัดนี้ฮะ เออ แล้วสูบ่ต้องมาเว้าว่ากูไปขอเงิน FC มาเฮ็ดเฮือนจนได้บ้านเป็นหลัง ด่าแม่จนได้บ้านเป็นหลัง กูได้บ้านเป็นหลังก็เพราะกูไปกู้มา กูสิบอกสูชัดเจนซะตั้งแต่มื้อนี้เป็นต้นไปเด้อ เออ นะ ชีวิตแต่ละมื้อแต่ละวันแต่ละปีแต่ละเดือน คนเฮามันก็เปลี่ยนแปลงไปเบิด บ่แม่นสิความคิดอยู่เก่าๆเดิมๆ อันใดสิเฮ็ดให้เฮามีกินได้ อันใดสิมันลดภาระค่าใช้จ่ายเฮาได้นี่ กูก็ต้องเฮ็ด หนี้สินกูมันบ่ได้มีแต่อย่างเดียว กูไปยืมเงินคนมันก็เรื่องของกู เออ ในการอันไปหาอีลิ้นยาว ให้อีลิ้นยาวไปกู้เงินมา เออ นู่นนี่นั่น มันก็สิเป็นหยังแล้ว เออ เอื้อยน้องกันบ่มีก็ซ่อยเหลือกัน มันเป็นเรื่องปกติ เออ นะ มันสิเป็นหยัง กูสิให้อีลิ้นยาวไปกู้เงินมาให้กูนี่ หรือว่ากูสิกู้เงินให้อีลิ้นยาวเนี่ย มันก็สิเป็นหยัง กูถามสูแน่ มันหนักหัวสูหม่องใดล่ะ ฮะ กูถามสูดู สูจั่งมาเว้าดูถูกดูหมิ่นกูดีนะ เออ สูเข้าใจบ่คำว่ามนุษย์ คำว่าการกินการอยากแต่ละมื้อแต่ละวัน ค่าใช้จ่ายแต่ละมื้อ สูเข้าใจบ่ หรือว่าสูเกิดมาสูบ่มีความรับผิดชอบหยัง เพราะสูบ่มีสมองบ่ สูบ่มีความคิด สูฮู้บ่ว่ากูน่ะยอมเป็นหนี้ก็ย้อนหยัง ย้อนกูอยากได้ สูเข้าใจบ่คำว่าอยากได้อยากมีน่ะ ฮะ หรือสูบ่เข้าใจ เออ แต่ว่าอันนี้บ่แม่นเด้อ อันว่าไปยืมเงินน้องมาซื้อรถอันนี้บ่แม่น อย่าไปใส่ร้าย เงินมันมาแต่ไส มันจั่งสิมีพอให้กูไปซื้อรถ เออ กูถามสูแน่ ผมเว้าไป สูไปมองแบบใดว่าไอ้อ้นมันสิมีเงินหลายกว่ากู หรือว่ากูมีเงินหลายกว่ามัน กับความคิดต่ำๆ สูว่ากูให้อันอีอ้นน้อยหั่นไปกู้เงินมาให้อะ แต่โตมันเองอะยังเอาโตบ่รอดเลย ยังสิมาว่าให้กูอีก เออ แล้วก็เพื่อนฝูงคนอยู่ลาวคือกัน บ่ต้องไปหามันเด้ บ่ต้องอันนั้นเด้ บ่ต้องให้มันยืมเงินเด้อ โอ้ย แต่ชีวิตครอบครัวเขาก็ลำบากพอแฮงเลย ทุกวันนี่คนเฮามันต้องเอาตัวเองให้รอดก่อน เออ กูก็บ่ไปลำบากหมู่พวกปานนั้นดอก ถึงว่ากูไปประเทศลาวก็ได้ ไม่ ไปแล้วเนี่ยเพิ่นว่า เออ เจ้าไปบังคับให้น้องเขายืมแต่เขา แล้วไม่ให้เจ้าซื้อรถไปแล้ว ซื้อรถอีหยัง แล้วเดี๋ยวบ่รู้ รถอีหยัง บ่ กูเพิ่นมีรถจักคัน จะว่าจั่งซั้น เออ สูนี่คิดได้เนาะ คิดแบบปัญญาอ่อนแฮงอีหลี ความคิดของสู ความคิดต่ำๆ ปัญญาอ่อน เออ คือว่าสูนี่อัน โอ้โห เดือดร้อน เดือดร้อน เออ เดือดร้อนไปเบิดเลย ในการกูใช้ชีวิตนี่เดือดร้อนไปเบิดเลย ว่าซั่นซะ บอกมา เออ ตายแล้ว กูละนั่งอยู่ซื่อๆ ตื่นเช้ามากูก็อาบน้ำแต่งตัว พาลูกกูกินข้าวกินน้ำ ส่งลูกกูไปโรงเรียน เออ ลูกกูบ่สบาย โตมันฮ้อน มันกินยา คิงมันเย็น ก็พาลูกออกไปเปิดหูเปิดตา ก็ว่าป่วยการเมือง บ่อยากเอาลูกไปโรงเรียน ว่าซั่น มันเหตุผลหยังเหรอ กูถามสูแน่ ฮะ คนอื่นเขาลาโรงเรียนเยอะแยะ มันบ่ได้มีแต่ลูกกูที่ว่าป่วยนะ เออ สูเห็นหรือยัง โรคมันกำลังระบาดเดี๋ยวนี้หั่น เออ ขอโทษขออภัยเด้อพี่น้อง ถ้าคลิปนี้ ข้อยอุตส่าห์พยายามเว้าดีแล้วนะ ไปฝึกสมาธิเนี่ย บ่จำเป็นต้องไปเต็มอาทิตย์ก็ได้ เออ มาเดือดร้อน มาเดือดร้อน เออ เดือดร้อนไปเบิดเลย กูสิขายผีห่าหยังแดกก็เดือดร้อนเบิด สมบัติพ่อสูให้กูบ่ ฮะ กูถามซื่อแน่ สูรวย รวยไปโลดนา รวยไปแข่งกันโลดนา อวดเพชร อวดพลอย อวดทองกันนะ ทองกู กูบ่มีเงิน กูก็ไปขาย มันเรื่องของกู เออ หนี้สินกูหลาย เออ สิซื้อมาหาสแต็ก ยังซื้อมาละขายบ่ได้นะ กูถามสูแน่ ฮะ ซั่นเขาสิซื้อมาเฮ็ดหยัง ซื้อมาขายบ่ได้ ทองเขามีเงินก็ซื้อมาเผื่อ เวลามันขึ้นเขาก็เอาไปขาย สูเข้าใจหรือยัง การซื้อทองน่ะ เวลาบ่มีแดกก็เอาไปขายมาซื้อแดก ลงหัวพุงนี่ มันผิดผู้ใดคะนี่ ฮะ ถ้าซื้อละซื้อของแพงๆละขายบ่ได้ สูสิซื้อหาสแต็กหยัง กูถามสูแน่ ฮะ สิซื้อหาสแต็กหยัง ซื้อของแพงๆละขายบ่ได้นะ ฮะ มันก็ต้องซื้อมาก็เพื่ออนาคต เออ หรือว่าเวลามันบ่มี ไปกู้หนี้ยืมสินคนอื่น มันก็บ่แม่นสิกู้ได้ง่ายๆ เออ คนอื่นเขาก็มีภาระคือกัน สูเข้าใจบ่ เออ ขายทองตัวเองน่ะมันดีจะตายห่า เข้าไป 5 นาที 10 นาที เอาทองไปเอาเงินมา มันสบายจะตาย รถเหมือนกัน เออ ผ่อนเบิดแล้วก็เป็นเงินก้อน บ่มีแล้วก็ไปรีไฟแนนซ์ใหม่ มันเป็นอะไร ซั่นเขาสิเฮ็ดมาติบริษัทหนี้สินต่างๆ กูถามสูแน่ ฮะ เขาคือบ่เฮ็ดแต่ตั้งบริษัทมาซื้อเงินสดอย่างเดียว เออ ผ่อนแล้วผ่อนเลย เบิดแล้วเบิดเลย รถก็ได้ เฮือนคือกัน เออ บ่ต้องเอาไปจำนอง เอาไปจำนำ เออ เบิดแล้วเบิดเลย เออ ซั่นเขาสิตั้งมาติบริษัทให้คนยืม ก็ย้อนว่าให้คนรากหญ้า คนหาเช้ากินค่ำ ผู้เขาหาเงินบ่ได้เป็นก้อน สำหรับคนหาเงินได้เป็นก้อนบ่เว้าแล้ว เขาก็ซื้อเงินสดแล้วโปะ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 ไปโดดเลย เออ ความคิดหมาๆ ไปแล้วเด้อพี่น้อง ขอโทษหลายๆ ข้อยสูนคัก มื้อนี้ขึ้นคัก